มื้อนี้ก็ลมแฮงแฮงจ้ะพี่น้องเอ้ย ข้อยละย่างผ่านต้นบักยมข้อย บักยมก็ดกดกจ้ะพี่น้อง บางทีละกิ่งก็สิหักเป็นพวงเป็นพวน ตามกิ่งตามก้านน่ะก็ออกเบิดจ้ะพี่น้อง ย่อยยิ้มยะยิ้มย่างอยู่ โอ้ย แต่มันข้อยเห็นแล้วข้อยก็อดถ่ายมาให้เบิ่งบ่ได้เนาะจ้ะเนาะ ปลูกถิ่มไว้ก็บ่ได้เฮ็ดอิหยังเพิ่นดอกจ้ะ แต่ว่าเพิ่นออกลูกดกดก ตามกิ่งตามก้านเต็มไปเบิดน่ะ ลมแฮงจ้ะ ก็เลยปิดเสียงลม แล้วก็เลยมาพากย์เอาใหม่เนาะจ้ะเนาะ นี่ล่ะจ้ะ เบิ่งติล่ะ บักยมอิหยังมาเป็นคักเป็นแน่แท้ปีนี้ นี่ปลูกอยู่ออสเตรเลียเด้อจ้า บ่แม่นเมืองไทยเด้อจ้ะ บอกไว้ก่อนว่า ปะสิว่า อุ๊ย คือเมืองไทยแท้ ปลูกอิหยังก็ปลูกได้กินคือเฮาอยู่เมืองไทยนี่ล่ะจ้ะ ออสเตรเลียบ้านข้อยนี่มันอากาศคล้ายๆ เมืองไทยเนาะจ้ะเนาะ หนาวมันก็บ่ได้มีหิมงหิมะเด้ มันหนาวเย็นซื่อๆ จ้ะพี่น้อง ปลูกหยังถิ่มไว้ก็ได้กินตลอดแล้ง ตลอดปีเลย ปลูกเทื่อเดียวได้กินตลอด